สวัสดีครับ สวีดัส สวัสดีครับ ตอนนี้เรากำลังซ้อมกันอยู่ครับ ซ้อมกัน สวัสดีครับ สวัสดีครับ คือโอนแต่อย่างเดียวเลยนะ เอ้า ไม่โอนก็ไม่ได้ดูเลย หวัดดีจ้า โอ้ย ไม่หัน บ่ได้หันหน้ามา หวัดดีหลังกล้องเนาะ สวัสดีครับ หวัดดีหลังกล้องแล้วมึงเนี่ย สวัสดีครับ แหลมทองบางปะโอน โอ้ย โอ้ แหลมทองบางปะโอน มานั่งโสกันเรื่องสคริปต์ สิไปรายการพี่หม่ำครับ เพราะว่าแมวล่าทุกเทื่อ ความเป็นแมวล่าก็คือบ่มีสคริปต์เด้ บ่มีสคริปต์เลย แม่นบ่ล่ะ มีแต่ไปตำกัน ความสามารถไผมัน พ้อกันใน ก็เลย รายการโลด ไปรายการอ้ายหม่ำก็เลยมาโสกัน เออ ไผสิมีมุกใดแบบใดนะครับ ตอนนี้สดๆ ครับ นี่อยู่บ้านพระราม 5 เดี๋ยวนี้แม่จื้นนี่ สวนสาธารณะ นี่แม่จื้นคิดนำแม่แหลมแหม คิดหยัง เพลงที่แต่งไปฝากพ่อใหญ่หม่ำนี่แหล้ว เป็นจั่งใด แต่งมื้อคืนนี่เลย ย่านเราจำบ่ได้ โอ้ เอาแม่นว่าโลดเนาะ จำแม่นว่าเลยบ่ จำแม่น มันว่าจั่งใดล่ะ เนื้อเพลงเนื้อหามันว่าจั่งใด เว้าสู่ฟัง หม่ำจังงก ฮะ หม่ำจกบ่ แค่เริ่มก็ผิดแล้วนั่น แล้ว โอ้ย โอ้ ก็ห้าเลยเนี่ย หม่ำจกมก หม่ำจกมก เขาเป็นตลกระดับประเทศ เออ เป็นตลกที่มีเกณฑ์ทั่วประเทศก็รู้จักเขา เฮ้ย ตลกทั้งสามคนติดตามบ่ซาบ่เซา เสียงใหญ่ดี เรียกว่าเป็นไอดอล ว้า ติดตามเขาตลอดมา ไอดอลวะนะ บ่ไอดอลนี่ไอดอล ผิดเด้พ่อใหญ่ ผิดแท้แน่นอน ถือกินนี่ เจ้าเกียกอยู่นี่ละ โอ้ย ผากมือ โอ้โห โอ้ย โอ้ย ตาย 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 โอ้ย ลูกบัดนี้ไปแปดอยู่เฮียนนี่บัดนี้ โอ้ย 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 เข้าลูกก็ได้เว้ย ไปขี่ม้ามา โอ้ย น้องเป็นคนเกรงเกรง อย่ามาเกียกขี่ม้า แต่บักเดี๋ยวนี้มึงดูมันเสีย โอ้ย นี่บ่ได้เสีย โอ้โห เสีย ก็สิบ่ถือหรอกคือ โอ้ย โอ้ โอ้ย น้องเป็นคนเกรง เพราะว่าถือกินหยัง ถือกินหยัง เดี๋ยว น้องเป็นขี่ม้า เจ้าของดูล่ะ โอ้ย บ่มี บ่มี มันบอกคือทรงมีกินอยู่ บ่มี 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 แต่มา หลังมาดู นี่เท่านั้นน่ะ ไอ้เป็นยา เขาเรียกตลกมีเกณฑ์ โอ้ย ยังว่าเศร้าอยู่บ่ หม่ำจก สภาพบูแต่คือสบายไปเลยเนาะ บูอีหลีเนาะ บู บู บูไปเลย โอ้ย ใช่ บูว่าซั่น โอ้ย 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 อันนี้ซ้อมมุกกันไว้ครับ ซ้อมมุกกันไว้ แต่ว่าขี่ม้านี่ของจริง เพราะว่า ขี่ม้านี่ สิไปอัดมื้ออื่นแล้วครับ มื้ออื่นช่วงบ่ายโมง ก็บ่หลับบ่ลื่นบ่อันนี้ไหม ยังบ่หลับบ่ลื่นอีกอยู่ โอ้ยเนาะ นี่เสียบ่เราบ่นี่เอาให้นะ โอ้ย จุ่มข้างๆ แล้ว ฝั่งขวา ฮะ ฝั่งขวา โอ้ ฝั่งซ้าย ฝั่งซ้าย เบิ่งฝั่งซ้ายดู คือว่าแต่งกลอนลำไว้พร้อมก่อน กลอนลำ กลอนลำ กลอนลำสิไปให้นายห้าง นายห้างใหญ่เพิ่น ที่ 16 โอ้ โอ้ แต่ว่าไอ้ อันนั้นหมอลำซิ่ง ไอ้แต่งหม่ำจบไป เพลงแต่งหม่ำ หม่ำจกมกนี่ หม่ำจกแล้วเด้ เออ มันลงได้ดีอยู่เด้ เออ หม่ำจกมกเขาเรียกตลกระดับประเทศ เป็นตลกที่มีเกณฑ์ทั่วประเทศก็รู้จักเขา ตลกทั้งสามคนติดตามผลงานบ่เซา เรียกว่าเป็นไอดอล ติดตามเขาตลอดมา บ่น่าจะเชื่อว่าหม่ำมีเมียหลายกว่าข่อย เขาว่าไปมีเมียน้อยอยู่ภาคเหนือ เชียงรายคนซา เอาเงิน 4 ล้านไปซื้อบ้านให้ภรรยา แต่ผลลัพธ์ออกมาบ่ได้แดกสะแตกหยังเขา พอแล้ว พอแล้ว เอาเท่านี้ จะไปฟังในรายการ เอาเท่านี้บ่ เออ เออ เอาเท่านี้ก่อน ความสามารถพิเศษผู้ลูกเฮ็ดหยังก่อนบัดนี้ อีกินก๋วยเตี๋ยวหมดถ้วยแล้ว โอ้ย มันโนแม่ เขาบอกไอ้ได้น่ะ เออ ใครก่อน ก๋วยเตี๋ยวหมดถ้วย เขาบอกไอ้ได้น่ะ โอ้ย ลิขสิทธิ์อีกวะ ลิขสิทธิ์อีกแล้ว โอ้ ตายแล้ว เป็นบ่ได้ เลยสิบ่มีกินเนื้อย่างซะเนาะ เออ กินเนื้อย่าง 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 โซ่ได้หม่ำโซ่ได้เนาะ ในซุปเปอร์ กินเนื้อย่างเบิดสามชุดพี่น้อง เว้ย หน่อยโพด โอ้ หก หก หกชุด หกขึ้น โอ้ย มันกินละปานนั้น เออ ยัง แดกตัวนั้น โอ้ เงินไร ส่วนคนเลี้ยงช้าง โอ้ย ผมนี่ไปพูด ภาษาส่วยให้เขาฟังครับผม โอ้ย เป็นคน เพราะว่า ส่วยหรือเป็นคน กทม. ผมคน กทม. คน ไม่ใช่คนจริง โอ้ย ส่วยศรีสะเกษแล้ว ผมเป็นคนอีสาน อ๋อ อีสานเลย ครับ ผมเป็นคนอีสานครับผม ทำนากินเองครับ ไม่ได้แย่งข้าวใครกิน โอ้ โอ้ อยู่บ้านไหน อยู่บ้านไหน โอ้ ถือเขาเหยียด ครับ ไม่ได้ เออ แล้วอยู่บ้านไหน เอา บ้านนะ เออ บ้านอะไร บ้านอยู่ กทม. โอ้ย กทม. กทม. ไม่ใช่สำเนียงแบบนี้ บ้าเลย กับ กทม. นี่แหละเขาพูดกันอย่างนี้ สำเนียงแบบนี้เหมือนคนเขมร โอ้ย ผมไม่ใช่เป็นคนเขมร เออ ไม่ได้อยู่แถวนั้นเหรอ เออ ไม่ได้อยู่แถวนั้น ทำไมอ่ะ อยู่แถวไหนล่ะ ผมอยู่ในนั้นเลย เจ๊ พูดที่บ้านแพง พูดว่าแพง เอา สาวน้อยเพชรบ้านแพง แพงไม่มีรอเรือ เอา ก็รอเรือรอริงมันติดกัน ทำไมจะกระดกไม่ได้ ริงเขาไม่ให้กระดกริน เออ รอริงไม่ได้หันลิ้น รอริงกับรอเรือมันอยู่ใกล้กัน ว่าบ้านแพงดูสิ บ้านแพง ไปไหนก็เป็นบ้านแพง รอลิง รอริง รอลิงไม่ได้หันลิ้น เอา กะริงกับเรือมันอยู่ด้วยกันเนาะ เอาถามเจ้าของรอลิงสิ เขาหันไหม พูดเตะปากสิ ไม่ ที่พูดว่ารอริงรอเรือนี่มันอยู่ด้วยกันเพราะอะไร ทำไม ริงมันอยู่ในเรือ เราก็เลยกระดกริ้นไปพร้อมกันเลย โอ้ รวมกันเลย โอ้ ริงมันอยู่บนเรือ เออ โอ้ เออ ดีตัวละ มะเขือเด้ ฮะ มะเขือ มะเขืออยู่กับบักถั่ว แล้วมะพร้าวล่ะ มะพร้าวอ่ะ ครับ โอ้โห ขึ้นไปก็ลิงต่อตาบอดเลย เอาแล้วนะ ปกตินี่ริงชอบกินมะพร้าวเหรอ จะปีน ไม่ใช่ ปีน กินมะกะเพรา บ่ กะเพรา กะเบา กะเบา กะเบาเลย เต้าเต้าอย่างนี้เลยนะ เต้าเต้านะ ในกระเด้อ เออ ในกระเด้อ เอ้ย อย่าไปพูดอย่างนี้ ที่บ้านผมในกระเด้อกระเด้อไม่ได้เลย ฮะ เดี๋ยวเขาไป เขาเตะลงจากบ้านแน่ๆ ทำไมอ่ะ เออ เดี๋ยวเขาก็ว่าหาอะไรกระเด้าเขาเลย กระเด้ากระเด้า ส่วนอาจารย์แม็กกี้นี่ก็สิ ครับผม โอเค เป่าแคน เล่นอันนั้นคีย์บอร์ด เพราะว่าเจ้าของตาบอดจะได้ต้องเล่นคีย์บอร์ดครับ เอา เออ ว่ามันนอนบ่แม่น บ่แล้วเนาะ ไผสิมานอน 24 ชั่วโมงได้ปานนั้นเนาะ มาบอกว่ารู้จักได้นี่ ผู้ใดสามารถสินอน 24 ชั่วโมงปานนั้นเนาะ เอา จักเลี้ยว ปรารถนาเอาแต่นอนเนาะ เกิดมา ข้อยเห็น ว่าเนาะ ข้อยเห็นเจ้าหลับตาอย่างเดียว นั่งก็หลับตา นอนก็หลับตา ก็ว่า ผู้ข้าเกิดมาให้ผู้ข้านอน 24 ชั่วโมงเลย ก็เลย มันก็เลยนอนอยู่ตลอด นอน 24 ชั่วโมงก็หาอยู่หากินบ่ได้คือเพิ่นซะแล้ว ก็ใส่ความสามารถรถนี่ สามารถ สามารถ สามารถซะดอก เออ ผมสามารถ เป่าแคนแน่ เล่นคีย์บอร์ด ผมเป่าแคนแล้วก็ลำนำได้ นั่นลำก็เป็น ครับ พอเป่าแคนพอลำไปได้ เป็นจังได๋เดี๋ยวนี้ เป่าแคนพร้อม ลำพร้อม เป็นจังได๋วะ อู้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 อยู่ที่แคน บ่ บ่มีอู้ครับ ชัดถ้อยชัดคำ เอาลองมึงดิล่ะ แล้วพ่อแต่เปิดผ้าม่าน เห็นตาหวานมายิ้มใส่ ภายในใจคิดฮอดน้องอยากขอสอนหม่อมพนาง เอาซ้ำนี่แหละครับ โอ้ เป่าให้ว่าบ่ได้ว่าก็ว่าหั่น ฮะ เป่าให้ว่าบ่ได้ว่าได้ก็พวกว่าหั่น เดี๋ยวเขามาเหยียบขี้ม้า โอ้ย ขี้ม้าสิถือข่อยบ่รอด บอกความกัน ฮะ ว่างบอกความกัน แล้วพ่อจะเปิดผ้าม่าน พ่อจะเปิดผ้าม่าน เออ เห็นตาหวานมายิ้มใส่ เห็นตาหวานมายิ้มใส่ ภายในใจอยากขอซ้อน เออ ภายในใจอยากขอซ้อน อยากนอนรวมห่วมพนาง เออ เอา นอนรวม เอาเป่า ห่วมพนาง เริ่มเลยนะ อ้าว พ่อจะเปิดผ้าม่าน เห็นตาหวานมายิ้มใส่ โอ้ เราให้ในใจอีน้อง อยากเบิ่งใจได้อีน้อง อยากขอตองหน่วยบักนาว หม่อมพนาง อยากขอซ้อนหม่อมพนาง ยังบ่ บอกบ่บอกก็ฮู้ว่าข่อยชื่อแหลมทอง โอ้ย เดี๋ยว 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 อยากขอซ้อนหม่อมพนาง เดี๋ยว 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 ไม่ได้ยินว่าอันพี่ปุ๊กลุกเป็นครูสอนลำ เออ เจ้าต้องฟังตัวอย่างจาก เอาปุ๊กลุกมานั่งตรงนี้ มานั่งนี่ มานั่งสอนใกล้ๆนี่ แม่สอน ต้องฟังตัวอย่างจากครู เออ ครูเสียงเป็นเพี้ยนนั่นบ่ เสียงเพิ่นดีกันเนาะ หาดูถูก ที่ เอาสันว่า เอาคีย์ใดครับ เอาว่าเบิ่ง คีย์ใดก็ได้ ลำเพลินคือลำขอนแก่นครับ ลำขอนแก่น ลำขอนแก่น เอา โอ้ย สลองเอกแก้ว จอมมิ่งมเหสี เจ้าสุญญาเทวี แม่เมือง แพงหลา เอาว่า ว่าคือเขาว่าเนี่ย ว่าคือเขา เอาว่า เฮ็ดเป็น เฮ็ดหลายๆ เอา จับพ้อกันอยู่รายการซุปเปอร์หม่ำเด้อพี่น้องเด้อ เปล่า เปล่า จับพ้อรายการซุปเปอร์หม่ำครับ อันนี้บ่โน้หัวม่วนกันนี่ เข้าไปแล้วสิเล่นคนละช็อตกันนี่ อันนี้โซกัน โอ้ย ไม่ โอ้ย บ่ถืก ต้องโอ้ย ไม่ โอ้ย แบบ ว่าไว้ ว่าไว้ โอเคครับพี่น้องครับ โอ้ย อย่าลืมผู้ใดที่บ่ทันได้เข้ากลุ่มวันที่ 19 20 นะครับ มหกรรมลำซิ่ง โอ้ย มันเจ็บ นะครับ กว่านี้ ศิลปินบ่แม่นธรรมดาครับพี่น้อง ปานงานกาชาด รีบตัดสินใจซื้อบัตรจองตั๋วกันได้เลยครับพี่น้องครับ มหกรรมลำซิ่งนี่ ป๊าด สุดยอดครับพี่น้องครับ งานใหญ่ระดับประเทศบ่ได้นี่ นำโดยบัวพันธุ์ ทั้งโสครับ เด่นชัย วงศ์สามารถ ศรีจันทร์ วีศรี เสียงก็ออกนะ วิเชียร ชัยเลิศ เอ อนุชา ดาวฟ้าปิ่น โอ้ย ไพบูลย์ เสียงทอง โอ้ย เสียงออกปาก พร้อมกับทางด้านสุกัญญา ยอดนภา ใหม่ พัชรี นนทิดาพร สายรัก กุ้งสุภาพร โอ้ย นนทิดาพร สายรัก หงฟ้า หงสา พร้อมกับทีมงานสาวน้อยเพชรแพง แอน อรดี หนุ่มโจ ยมนินทร์ เอาน้ำต้น วัดเข็ม เอาน้ำต้น โบปันปัน สภาพรได้ไหม นะครับ แล้วก็ศิลปินสาวน้อยเพชรบ้านแพง เต็มวงครับ พร้อมแก๊งแมวล่า ซื้อบัตรจองตั๋วกันที่สาวน้อยเพชรบ้านแพงแฟนเพจได้เลยพี่น้องครับ เนี่ย บัตร 149 บาทเท่านั้น ทักมาที่สาวน้อยเพชรบ้านแพงแฟนเพจ อยู่เพจได้เลยพี่น้องเด้อ นี่พิมพ์ก็หม่องมาหม่องส่งข้อความนี่ 149 บาท รับชม 2 วัน 2 คืน แล้วก็งานที่ 15 นี่ลอยกระทงครับ ฉะนั้นคือพี่น้องซื้อบัตรวันที่ 19 20 เด้ เพราะในเฮาสิไปเล่นในกลุ่มปิดนะครับ โอเคครับ มื้ออื่นครับพ้อกันนะครับ แต่ว่าสิไปบันทึกเด้พี่น้อง ออนแอร์มื้อใดจั่งว่ากัน